출출하지 않아? 일본 직구 추천 간식 3가지 이로이로 도쿄가 소개해드릴게요. 아사히 민트야 와일드 앤쿨 입냄새 제거용 민트 캔디 기본 민트맛 무설탕이라 칼로리 걱정 제로 하나씩 쏙쏙 얇은 카드 형태라 완전 입마이백 이템 다음은 카르비 자가리코 치즈맛 감자 치즈 55g 바삭한 식감의 스틱 감자 과자 체다 치즈와 까망베르 치즈로 짭조름하고 부드러움 맥주 안주로 대박 집어먹다 보면 한 통 끝 바나리 박힌 치즈 알갱이가 너무 귀여움 토마토 초코비 초콜릿 25g 옥수수를 튀겨서 가벼운 식감의 바삭바삭 별 모양으로 귀여움까지 잡음 칼슘 함유로 필수 영양소까지 18종의 캐릭터실이 랜덤으로 들어있어 짱구 좋아하면 캐릭터실 수집 필수